129만 원. 야, 129만 원. 와 대박이다. 말도 안 돼. 거기서 백도가 나오네. 와. 일단 두 번씩 나왔네. 야, 한 번도 한 번만 오지 더 않았네. 하자 우리. 어때요? 한 판 더 가요? 한 판 더 한 가요? 번만 더 해요. 오케이. 충전 돼요? 저 충전 마지막. 나도 충전 마지막. 나 아직 조금 아, 내가- 남았다. 내가 실수밖에 다행이다. 없잖아 이러면. 139만 원이야. 아 같이 게임한 거 많이 여러분. 같이 시작한 거 맞아요 이거? 그럼 130% 수익 여러분. 아 진짜 대박이다. 이만 수익 원. 130%. 아 이거 이상한데. 저분 캐시한 거 같은데. 여러분 윷놀이 하세요 여러분. 수익 130%. 아 뭐야 이게? 이게 말이 안 되는데? 그 먹고는 캐릭터를 바꿔야 될 듯. 먹고는 이제 목각으로? 목각? 맞네. 목각은 아, 계속 내가 못 먼저 가. 못 가서 목각이야? 어. 걔 제발. 오케이 다 깔아주고 제발. 오케이. 할멈을 먹어야 돼. 나 미친 척하고 자동 진행 계속 해볼까? 멋진. 너는 그게 더 잘할걸? 무슨 소리야? 너 같이 다 1승밖에 안 했는데. 저 자동 진행 한번 해보겠습니다. 어차피 화장실도 갈 거라서. 오케이 구경 한번 해볼게요. 아 갑자기 잘해지겠네. 자동 진행 시 나가기 예약이 됩니다래요. 아야 먹방이 안 되네. 가자. 할매 먹어야지. 오 뭐가 나와? 나비. 뭐 나와? 거리 나와? 아 뭐가 뭘 어떻게 해도 안 되네 이게. 아 백도 너무 나이스였어. 아무리 생각해도. 아 잠깐 도 아 백도는 진짜 말도 안 됐다. 아 몰랐어. 근데 백도 두 번씩 나오냐. 아. 얼라리요? 나 달려간다 지금. 못 달려간다 못 달려가. 이렇게 도망가요? 얘를? 아니 얘를? 저 걸날 수도 있지. 이거 자동 진행이죠? 네 뭐가 그런 것 나와? 같아요. 냠냠냠냠냠. 제발 할매. 안 나왔네. 먹어야 돼. 다행이네. 에이 어떻게 없습니까? 차와. 아하. 아하이. 도망가자. 왼쪽이. 뭐야 왜 도밖에 안 나갔어? 그 자동 진행이 괜찮더라고요. 백도가 뭐야? 백도 또 나오네? 할매 진짜. 하면 되겠다. 못 가. 할매 이상한데? 어씨, 그럼 내가 빨리 죽여야지. 것 같아. 사람 출전합니다. AI 못 믿겠어요. 사람이 갑니다. 할매는 일단 없애놔야 돼. 그래. 많이 먹긴 했지. 가자. 오. 이완이 제발 캐릭터 이름이 뭐였지? 오. 못 가기. 뭐? 못 가기. 오케이. 제발. 제발. 안 들려. 그 앞에 나와 있는 거 꼬리나 하시면 되는데. 립. 헐. 걸. 아니면은 여기 얘가 가는 게 낫지. 아니면 또 새로 뭐 걸해도 돼. 근데 진짜 백도 나오면 좀 곤란하게. 이해했지? 그래 나. 백도만 나오면 돼. 안 나와. 쟤는 못 가면 안 나와. 그러다 먹힌 게 2번. 와하, 운 좋았다 못 가기. 또 발목 잡으려 그래. 냠냠냠냠냠냠냠. 시작됐다. 뭘로 먹을까 이거? 뭘로 먹을까? 머리 소름 돋아. 저- 너무 산송장 드세요. 산송장. 이걸로 먹을까요? 아 못 가기 말고 해야죠. 산송장. 어차피 먹네. 다 먹었네. 다 먹고 있어. 할머니가 무상황. 아 나 무슨 발판이야 계속. 제발 이러지 마. 아 백도 잘 나이스. 먹겠습니다. 야 아, 아, 죽여버려. 백도가 나오네. 아 쉽지 않아. 떼거 가자. 걔가 나와. 도망가자. 아니 뭐 이렇게.
아우 소름 돋아. 먹어. 마음에 안 드네. 할머니. 할머니 얘 먹겠지. 아 아니네. 그냥 얹어 가시죠. 제발 할매 또 쫓아온다. 할머니 추노한다. 아 그랬네? 잠깐만 이거 어떻게 해야 돼? 일단 먹어야지. 한 번 더 던지는데. 아 그러네 먹고 저기. 일단 먹고 생각해보자 그럼. 제발 거리상. 나이스. 개로 먹. 아, 걔 낫다. 가고. 걔 가고 이 육 꼬리는 가겠네. 어떻게 되지? 개로 가야지. 개로 가서 한 번 더 걔로 먹고. 먹네. 걔로 근데 통과해야지. 한 번 더 먹고. 개로 통과가 돼요? 한 번 더 먹고. 안 되네. 불안한데. 가보네. 그걸로 통과 됐네. 할머니 먹을 수 있어. 할머니. 예. 냐냥. 이게 아닙니다. 아 히쪼. 안돼. 내가 한 번 더 이기면은 이 노래가 안 돼서 이제 아, 셋 중에 어. 셋 중에 한 분이 살아남는 서바이벌인데 이거. 오케이. 백도 백도. 아니야. 양념만 튀겠습니다. 양념만. 무서워. 또 4개 받고 백도로 끝. 안전하게 갑니다 이 판은. 됐어. 돈 안 원. 아 너무 무서워. 아. 깔아준 애 같고. 봉사정신 투철. 미션. 주세요. 미션 하겠습니다. 야스. 아 슈라 발발타 잘 먹겠습니다. 아수로 평경장? 잘 먹겠습니다. 아, 잘해. 다 먹고 사쿠라네. 도망가. 아 목소리. 도망가. 미친. 아 또 깔아줬어 얘. 아 제발 이러지 마. 제발. 아 이럴 줄 알았어. 냠냠냠냠냠냠냠냠. 둘 짜고 한다니까. 먹기만. 아 나이스. 아무나 드세요. 도망가. 아, 뭘로 가지? 설마 다 먹힐까? No. 그거. 기가 막히네요. 와, 설마 제발. 다 먹힐까? 야, 기가 미쳤다, 막히다. 진짜. 아 이 새끼 또 이래. 기가 막히네. 기가 막혀. 어디 거기만. 제발. 아, 아 기가 나이스. 막히다. 아, 씨. 기가 막히네. 기가 막혀. 그것도 얕보면 안 돼. 다행이다. 먹겠다. 얘. 얘 아니 먹겠다. 할머니 아니야. 아 어떡하지? 그거는 못 가기네. 하나 버려야지 그냥. 아니야 걔 먹어. 걔 음. 먹자 걸로. 할매 뭐 다 Sorry. 먹어. 나이스. 굳이 내거 나이스. 걸로 하나 더 먹어. 새로. 새로 나와서 먹어. 야 나 너무 잘해. 제발 이제 그만. 그만해. 그거 괜찮아. 쟤는. 야 근데 얘 때문에 아니야 괜찮아. 미친. 누구야? 그거. 나이스. 아저 새끼 또 깔아주네. 아, 그래. 아, 나가지 제가- 못하네, 아. 제가 개달라 그랬잖아요. 다 먹었다 그래. 가까이 걸나. 잘 먹겠습니다. 아. 와 진짜 이러면 안 되는구나 진짜. 먹혔다. 누구? 모고. 다행이다. 모고 하나 없지. 못 가. 와, 다 나왔네. 못 가기 너무 잘한다 오늘. 걔 먹. 옷가기 다 나왔네. 제발 깔아주지 마. 할멈이 나 먹으러 온다고 이러면. 열심히 깔아드리겠습니다. 할머니 많이 드세요. 감사합니다. 야. 할머니 가세요. 제발 이러지 마. 이 새끼 또 있어. 할머니 가세요. 걸. 웃겨. 아이씨, 못 먹네 아무것도. 나이스. 저거라도 잡아야겠다. 아, 끝나 안 돼, 게임? 아니야. 여기 있잖아. 그러니까 이유 타고 제게 꼭 치면 답이 없어. 아니야. 근데 아까 그러다가 졌잖아. 얘. 할머니가 졌잖아. 그래? 한마음 한뜻으로 아니야. 못 가게 막으면 못했대요 못 가는 방법이 있었나 봐. 오케이. 잡수세요. 안 되던데요? 아우 돌가 없자.
백도 노리자. 그럼 누나 이겨. 그럼 나가? 설마 이게 질까? 가주세요. 빨리 끝내 드릴게요. 미안해. 달려. 다음 게임 있나요? 다음 저는 게임은 괜찮은데. 한 게임 바둑입니다. 바둑입니까? 바둑이나 포커 하시죠. 야야. 아 좋네요. 설마 백도가 나올까? 일단 도망. 나오지. 너무 빡세다. 잡힐 것 같아. 그러니까 너무. 아 이러면 안 되는데. 제발. 할머니가 너무 잘. 제발 할매 제발 이러지 마. 근데 나쁘지 않은 게 누나 걔가 할매가 아니었네. 그럼. 할머님 가세요. 아 나이스. 할머니 갈 필요 없네. 가야지. 내가 하나를 버릴까? 줘야지. 얘가 없어요. 없나요? 설마. 아니 없어요 그냥. 되게 많이 나오는데 그냥. 아 낙구. 진짜 죽여. 이거 마지막이네 뚝딱이님도. 뚝딱이를 잡아야겠네. 그냥 뚝딱이 잡아야 돼요. 지금. 그거 아니죠. 빨리 뚝딱이 잡아. 유랑이 뚝딱이 아닌가요? 뚝딱이 잡자. 사람 줄 알았어. 본인이 본인 잡으라고 하네요. 좋아. 그렇지. 목강 말한 줄 알았네. 에헤이 조졌네 이거. 나이스. 예스. 예스. 자 깔아드립니다. 징검다리 그러지 징검다리. 마세요. 바로 갑니다. 이렇게 잘 나오면 내가 깔아줄 의미가 없잖아. 아직 안 끝났어. 3개다. 근데 얘가 뭐로 들어가면 끝나. 아못 합치겠지. 이거 이거 애매한데. 어쩔 수 없다 먹어야. 빨리 끝나겠네요 이 판은. 아 못가기 이기면은 못가기가 저희 다 농락할 거예요. 빨리 막아야 돼요. 또걔 거의. 못가기 이기면 저희 다 농락당합니다. 뭐 필요해서 뭐걔 해서. 아 이거 어차피 답이 없는데 지금. 그러니까 이거는 이거 이길 수 있어요? 어디로 내가 나가겠지? 가요? 아니 저거요. 저 왼쪽. 누구야? 할머니. 좀 깔아주셔야 될 것 같아요. 누나 안 나오는데. 깔아드려야 되겠다. 응. 네. 아 이거 밑에 거부터 들어가 드려요? 그럼 좀 할 것 같은데. 아허. 밑에 거 들어갈게요 그럼. 거기들 있는 걸. 거야? 안돼 먹으면 아니 먹어 어차피. 찬송장이 먹냐 안 먹느냐인데. 먹어도 안 돼요. 먹는 게 더 먹어도 돼요. 나았을 것 같은데. 내가 저 깔아줘야지. 오른쪽이. 찬송장 걸 나올 수 있나? 산송장 걸 걸. 나와라 제발. 이야 끝까지 뺐다. 백조충. 진짜. 끝까지 뺐더니. 눈치 없게 또 백도 나오네. 야 나도 뺐구나. 뭐야 이건. 돈 나오면 근데 끝났네요. 이거 괜찮다. 돈 나오면 돈 나왔다. 와 뭐야, 누다. 이거. 나 오케이, 오케이. 백도다 이거. 할만해. 제발 설마 할매 또 백도 나오진 않겠지. 걸 나오면 잡아요. 잡았다. 걸. 잡았어. 육골이면 잡아요. 잡을 수 네, 있나? 잡았다. 얘로만 잡았다. 하면 돼. 얘로. 잡았어요. 걸. 오케이. 아 나이스. 다 되겠습니다. 1이랑. 근데 내가 백도로 저거 되겠다. 아니 나가야겠다. 나가. 뚝딱이도 하나네. 뚝딱이 하나 남았습니다. 뚝딱이 잡아야 돼요. 타겟 변경합니다. 아니 저기 됐어. 자 뚝딱이 잡으러 가죠 우리. 아 뭐야 이게. 또 뚝딱이 살인마네. 600도면 거리잖아. 일단 뚝딱이 살인마네. 갑니다 뚝딱이. 걸리다. 아이씨. 개웃겨. 당신 먹으러 건 농기 아닌데 왜 당신이 먹었어? 걸 넣어. 걸 넣어. 이겼다. 걸하고. 여러분? 여러분. 아 뭐야 끝나네 이러면. 아,
21만 원밖에 못 벌었어. 그거 못 잡아서 그래. 즐거웠습니다.